Voin hi February ni li sang ni som ni pan hi zir top ni ani a Mizo official channel clear tu le ngai thatu zong zong te chi bai vek ule van dui thak takin voin chhnulam khan lunglei tarmi ta kho thira lunglei zo hnuai tlangwal fel tak David Larem sang chu atla lum pal hlo maya he chia to chung changa thu chiang zo kan ria thainan zo hnuai ue me hruai tu lun pa fel tak pu than ngura kan biak na kan ngai thado nani chumi main he chia to chung changa social media thu post kan mu hi an chiar ma sate ang tarmi ta kho thir kham liama tlangwal David Larem sang ruang charani voin February ni li chhnu da ni vel khan tarmi ta kho thir nuai khama mi paruang mu ani ruang hi tlangwal David Larem sanga kumsom ni paruk pusi Laram zawa fapa zo nuai lung lei ni in David anau rem ruat pui saidanin David a hi tarmi ta kho thir a hi na kal fo thina nimin tlai lama tarmit lei tura chuak chu zandar sri vela anu nen in bi in a ho trep thu a sai nu a zan khu a ho tak lo wangin an ngai thalo chuan voin khan an zong ta a akal na thin tarmita kho thira hian a phone an char thu an hriat nu in an bo zui nga la a tarmit hi a thlang kong kham chunga an mu le nu in a ruang hi a thlang lok kham panga nim zinga thingkung bula atang an zumuta ani ruang hi chan mari wai me le vc te kai hruina in alma yac 10 an man ro tho chu puin lak chu na an thok ani aruang hi lunglei civil hospital a postmortem ani anga jani na lumen puin naktu ka zo hnuai a william ani ang zo hnuai khotlang hruai tu tenena tanga thu don danin David Larem sanga hi tlangwal tlo ngai tak na tho re nei lo le tai matak mani pocket money tur po in lo fa tang tang thin mi tlangwal nung chang zoi oi takani thuan soi he van duina thlen chung changa hian pupiti ka buanga zong hoi vcp chuan chan mari khotlang te impact na le thorin nazara olsam taka anveng mi ruang an lak chu sakle ato khlenga an troiom na le tan tuam lom na lom thu soi bok ani ole tu na chuan pu than ngura kan biak na ilo ngai thate ang voina kan lo hria danin inveng lunglei zo hnuai tlangwal David Larem sanga chu tarmi ta kho thira che sualin anun na lut taka chan nin kan lo hria apoi kan ti hle maya khongain thil thlen dan kin chang min hril thei angem o hria tang angte David ta hi amasa in kan soi du a chu tlangwal teirol tirfel ang reng deuh mai hi chu ania ti chuan apa soidan hi chuan apa hi silal ramzawa sikin battalion me pi luang bual lungle om hinia ti chuan ni jan ni min tlai a khan kapa kil lei du lok kan neya tar mit piam pir tur kan neya kal ka duwa i phalem ti in min di la tia o ni e kal ro ka tia ka kal pir ta maya atia ti chuan tlei rol te an ni a an leng ve a enge mo star deuh te pawh lo nei ve thowa atia chuwang chuan ni zandar saria khan anu lal muani ni david anu ni chu thanen khan an in bia a na ka in biak to pania a nu a khan kan be thi ta lowa ti in ni apa chuan a soya ambaro chu ron hot lai thina wang khan in a nga ya kan nei de umaya weekend ye len ve dan an ye tia he a thian pa pa the in an sa a kat lo nin ta thoka ni kha tiang khan in mitai ma de re wan ye udnp in bol lo an pai pai jing tin ni lai ni nga ni ji nga hian tor hian bol lo an ron pai kha mi kha a seng tu le seng hoi tu ber hi an ni re wan tang wal fel tak an ya khan ka kan soi le du lo ka ti chuan ye kha tiang a ron ho tak lawa chuan tar mi ta kho thlir zona kal te khan a phone hi an lo chal ni om takania tupin na ti chuan khatatang khan a chung te an ron contact ta ni natang chuan chung te kha an chu kala ama ro chuk tar meta khotlir hi civil hospital chak tuna postmortem na na kan man thin thang atar meta khotlir pe chu khoil kha nge lum bang ti po kan siat to lo ni kha e nula tangwal ti mayang han len na thin lom hi ani a chumi chu a oi ang renga chumi hun a chak zo ka chuan a pa le a thian pa chun kala an muta lova ama ro chu tin an kal thale ta a chumi tang te duai chuan kong i zo kong te mayang
อันนี้ก็เลยจะชวนขมิ้นขังอันจุหมู่กัลคานินอำมาจูอาเทียนปากก็ปัจจุบันหมู่อาป้าข้าก็เลยทวีแล้วอาป้าขันจำปารดุมอาหาคงขังขัดยาลุมอาเจสวลอังค่ะคงขังทิ้งกุ้งบอกขันอาลูออกมาอีกอร์สวยเนียนชวนไอ้หนิลเจอเดวิตาอันที่อันนี้ดอนที่ให้มารอจูอาคงเวกต่ออาเทียติดชวนินอยากชวนข้าเดวเล็กวางินพลิสันกูชุงขันจันมารีลำปังอาเอ็ดเวนเจอร์คลับและเวย์เมตฮีกันฟอนงาลตาอีกนั้นมันรฟัมกิมแลนเฮรอนชวินติจวนพลิสเอาโลเทนเซาดูคันอันละชวกตาอันลักชวกเฟลนูคันอาปาอินะดานอังอาเตียงคลับอินปอสมอลเต็มค่ะงาลอันิตาโวยินตายักคันจูจูอาจวลปุยกระเทียดดานจูอันเนียอันนี้อาปาคันกมนาฮิจวนรินเหลอมเลติฮิอันนี้ก็เทลตินอแลงชวกตัวปอยอมาเจ้าเฮียนกะลาเตียมอจูมีเวลจูตูนดินมุนอันเนียเฮเตียนจานินฮิกันตลานิวาร์ปุยดอนะอคาคาอันนี้เดียวไม่อากาศเทียดดานนะฮิจูอันดิ้งลำปังฮิอาโสอาอันน่าอังเริงเบี้ยววะชิลดังตีเราอัตักซาเวเลจวนเฮเตียมหุบทีอาฮิจวนเป็มมาอมละวะติดชวนไว้นะครับโควิดเทสต์และติเวลทักติเวกันเอวางินไงทัตกินเราหน่วยมีผู้ชนกันไตวาร์ทีดอนะเออในเดทคาอารมณ์มเรียวเวติไลเตคเชียตเช่นเราเนกาทีฟกับชวนไลเตคกันสวยถี่จุนเดียวไม่ใหญ่อันนี้เลยมั้วติขันกลางคำตีเตียเฮียนอัตรมิตเตปอนชาติเตคาอมตาฟอนเตอ๋ออามาปนอันน้าวสวยมากขันตอนมีตะโคที่ไรนักกัลฟูติตะโปคาออกมาชุดยังกัลฟูตาชูมานอินติลุมพัลอินติลุมเงี้ยนี่ยังอ่ะอุบัติเหตุเงี้ยมีกุฏวัดที่ฮีรินทูไม่เล่าจนอาจียงโตแล้ววะอามารู้อามีเสียจังเห็นมานอินติลุมดูเมลฮีอัปุดเล่าเมลบอกเสียอุบัติเหตุเงี้ยนี่ยังอ่ะมีดังกุฏวัดจอกเนี่ยอินรินดานค่ะอินในซิมซิมนั่งมานีขัดล้างอังปอยนั่นยังอ่ะเนี่ยให้อาป้าเนนกันหันตีตีเละตินกันไว้ไม่รวยตูหลุนตักตักเตเนนกันอมวะเฮียนตินติลุมจุอันนี้ถี่เราวินอันหลังสิมที่มาโพสิชันอ่ะแต่ประการข้ามีขามักลังละโอ้ค่ะอังคานี่ก็ริงอ่ะมาฮีในข้ามีจังตัดมิดจังคานี่แล้ววะอุปสรรคแต่ประคาเก่งอ่ะมั้งเออนี่มั้งไม่ค่ะเฮียนหลายคนหุ่นที่เราจุกมังทินเช่นเอาอมมีนั่นหลังอ่ะโอ้เราอู้ฟัดกับพวกเขาอมมะก็เตียงคานินเองหมดที่ละอเปเต็กปัลละดีการิงาอเปเต็กปัลต่อยชวนให้หักทับบ้างไงติมายังอินริงเร่งตานพอเฮียนหักอินเวนนักมันที่อมเราครบไม่คุไรขามขจูใจฮีเองหมดตีตีนอวยไม่สะเปียดก็ตรสลุงเลยอ่ะอันที่ดักสกุตเฮียนินบอลิกันเนียคุไรกูเจ็ดส่วนปัลหลับอมตะกันนี่ตบไม่เจ็ดส่วนปัลชวนค่ะค่ะตุนัดเดวิตจันอังฮีอันนี้วันในวิวเหล่าชวนทิลนิเทียนนี่ก็จะอามาอินติลุมังจองฮิชวนินอาริลรัวพอเห็นอมการิงละว่าการิงพักบกละว่ามารอจูมิคิงกันเลียการิงสวัสดิ์เทียมารอจูอังอ่ะฮิชวนินมานี่อินติลุมจองแหละลุงอ้อยนะเหล่านั้นในเฮียนอลังเหล่าบกกันมั่วชูชูกันรินดานกลางปุยเดียวตัววันนี้เองก็เดียวไว้ลำกันริรัวปอกันโอ้นี่เออเมซิเอนสินันสอยคันหลังวาลเฟลตักเลมิง้อยจอยตักไหมโอ้มานินเต่าเดลตุ้มทันไหมนี่เต็นเตียน้ำมาให้มิลุงเลี้ยงไทยตักนิรินออกมาตามมิตาขวดเหี้ยละมากลฟาวตั้มไหมเตปอจิโม่คลายขันอเปเต็กพัลเตปอนิรินออกมาที่ชวนอรวงินหูนะฮีอาสังวิวนี่เดปอนสอยันออกมาอรวงินจุกมุฮิอันลักชัวฮิอาหารวิวนี่จินไงสอยเดือดทั่วกะอาหารสวิวเงี้ยลักในข้าสังวิวเงี้ยนี่ยังอ่ะเงี้ยทิ้งอ่ะขันเราตั้งเหตุวิวเงี้ยติดเตะตั้งแต่ขมินันสิลเฟียเลเทียมโออาสังวิวเลยเวลอาสันตัวสังอ่ะบอดจุกอาคามริมที่ไม่คู่ต่อตะบุงกงปุยโอ้ข้าหนีมาอย่างเราจู่ขามีอัตลักษณ์ส่วนนะอีกคำจะกัดเตะทั้งขจวนินทิลทุยลุกเละตีขันนี่แล้ววะโ
มารอจู่เองมาติดทางเดียวตันเราจวนคุไลขามคุกสอยังคันกัลนกนกเจียไอจุดติจีข้านี่แหลมแล้ววะตัววางจวนจันบริษัทจัดกลับเตะกันหันปุยันวายเบตเตะกันหันตาออตาจิตจวนนินให้เจ้าหน่วยชุกขามถึกทำนี่กันเนี่ยกันกัลตมะกันถิเวทเอารวลกันมันรู้ในจันบริคันเนี่ยแต่คันที่ทุยลุตุกแหละจิตจวนนี่แล้วว่ามารอจู่นี่คำคัดเดียงะวันด้วยเราจะสวลตาเนี่ยจวนปุริสขาอันเราเห็นพดขากันขาครึ่งทิ้งตีนานิตาเนี่ยจะมีวันจวนอินติการจันบาร์บนเคียงเฉางาและปุริสเดนแนนเป็นตะกลักโซเนี่ยจุดติลุกตุกะมีอาจุดลากนั่นก็จะทุยนี่แล้วถ้ามีอาจุดเจ็ดส่วนละคันชิงคันในเต่านาคานี่กันริ่งแบบเออที่จวนทีมคุรตะกลักส่วนไงตาอ๋อเออจะมีนี่แล้วจวนอัลละช่วงตู่เดตันโปเจ็ดส่วนปัลเวทเฮนีวางอินอ๋อทีการินบวยปุยตีนะคะเนี่ยไงตรออืมโพสต์มอร์เทมหินเจ้าตัวตีน้ำบ่อเป็นเจ้าตัวอ๋ออืมการลีเลจันเบลคันอ๋ออิสัยมังอ่ะคันอับเบกเวลคันเลี้ยมตัวนี้เงินเสียอืมข้าบ้ากับข้าเลี้ยมหันตัวนั้นหนูมาดังเอ็งมาในเลี้ยมเหล่าตีนานิบ่อหนูถึงจินอาจวนอมเหล่าบ่อ๋อไล่ตักจูให้จอนมารีวีซีแหละเอกเทียนเตะอีอาจุบเองเราตู้ไงปอกกันหันโจตะอืมอีอามาสองบอลตู้ไงคำว่าอ๋ออ๋อแล้วจุบเบียกรอในจอนมารีวีซีเทสสินผู้พิชิตธรรมชาติมาเละอืมแล้วทำเองอ่ะอันนี้ตาอ๋อเขียนปอกคันคลายอับเบียกเองมาแวกทัศุเองมาให้น้าอ้อมให้กันเฟียดปุยแล้ววะยัดเยี่ยงจวนอมรจุเอาก็ชุมกันหุ่นลังเทวีกล่าวว่าเดียแต่นี่ชวนนี่ชิลดังดิตาเซอันเดียตรงกลางเงียกันอินโจนะอันเนี้ยอันนี้ตักชูนี่เอมิโซกันเนี้ยเตียงเชียดอันชาตาเฮียนมิโซนุนเซบอยตะเคียวปาร์ชวกเชน่ะลุงเลยเจ้าหน่วยลำปังเวเมตโพอินติทะเลมาอ่ะคริปุยเลงการะโควิดเตสต์ในเนี้ยอินคดลางอินฟิลิมนิงกันอันเสียใจในลุงเมนโดนะเออเชียต่อจึงจ้างอ่ะเฮียนลงทุกสายนัดตุ่ตักตักไปในกันริงอ่ะเขาไงตะกี้นักขดลังมิงังป่วยนี่ยังอ่ะนางมามีมาลมิงังป่วยเออลงทุกสายนัดตุ่เลสายดูอีในซิมซิมเตอมจวนเขาไงมีนางสิลตะเช่เด็กกะหล่อไม่ให้ฮีสายดูกันอ่างเริงเขาไม่อ่ะมีขดลังมีปืนแต่หันจะต้องไปละเจ้าหน่วยขดลังถึงที่มีเชียทันโตสันคัดทิลตัวเงี้ยมัวอีหันเชี่ยทันโตทิลอังเกียเตียนโอ้มีการอวยไม่เมมเบอร์เตะดูแลไปไปกับฝักครบมายะตัวนายนเจ้าหน่วยเห็นบิ๊กฟิงฮีสังกัดจะสริสมนิปารีตเวลเล็กอมกันเนี่ยโอ้อามารอจูรวงไต้หวันคุยและเชี่ยกันหันโตเฮียนดาร์นิเคงเฮียนินให้ตัวนายจนสอดเจียจะกันนั่นไอยามีจะหิจวงเวลอังไอไต้หวันไทยอังที่กันเนี่ยเชียต่อนั้นพอเห็นไอ้เชียร์ล้มเหลวแล้วไม่ที่กติชินะเว้ยไม่เป็นประธานและเว้ยไม่โอบีให้กลุ่มสอมปทุมจวงเล็ดกันดีเวอะโอ้มินฮิจูพวกไหนตะกินอีมินจดเตี้ยเต้าเตี้ยกันจอลกันอีพดมายะอืมมาจูอีกอลดอนจวงเหลวกติเอ็กกันเดลเวอะที่อังอ่างเฮียนโอ้จวนจุไลการะจวนข้าฝากกันแวงลำจันจินตุนตาสละให้เชียดกันต่อจุงจางงะเฮียนติคานจานมารีปรนช่วยเมทีวีซีเตตินเอ็ดเวนเจอร์คลับเตขัดเยียดเชียดกันโตอักขันอเบงวาร์จานมารีฮิลุงเลชวนปรันเสียนเบอร์อันนี้บกินกัสยาไออินทูร์เอปีเดนบิสกุตเดนลำขานินอักลจงจงเตยินันศพเวกัตินเวงในตู้อังตักไม่ินติไม่ยังโพสมอร์เตมอาจาวามอตระเออันลางฟิลาฉันเขียนฉันหอเฟลเวกะจุมินัวจวนินอันมานี่คันดูอันคาระเออินตัวแต่คันอีอัตอบเชงินอันมารีอวยเมเตเอ็ดวันเซอร์กลับแต่คันนู่อีบินละคาร์ปุยค่ะประเทียนมิงินหลอมทุกข์ใช้ตักเมียวเมวะนี่อันทิลตีประเทียนินอะไรต้องตะกินมัลสมเสละกระดูบอกะจุไลการะจวนกันบัวยะปุลิสดีพาร์ตเมนต์เตะเนมไงนะตัวเพลงอินมิสติกายสนเตเมงทะยังอังันตีนัวเตะเบียงคานินปลอมไงอันนี้ปันดูมินขาดปุยเลยอ่ะจุไลการะจวนขวอดการะ
อีกันซิวิลฮอสพิทอลด็อกเตอร์เตมินพอสมอร์เตมสักตูเตเนี่ยนะเฮียนอีลมทูกระสวยดูบอกอะมอร์เตมกันมาบอกเจเลติเฟียอินอันนินตอมง่ายเอ็มมาเย็นกันคดลางินาเชียดกันต่อนะเตมินตอร์ปุยอันนี้ติกับเครื่องมายาล้อมขบมายาติจวนพอสมอร์เตมนับมุนฮิตลางชีพอันนี้อวางินโอ้เบื่อเย็นควอเตอร์ออกมาควอเตอร์บุลาก็ตลอดมเจ็บปะเงี้ยนี่ไม่เจ้าตะกินมินเลาถิ่นสิกลาวินตูนเดนอังกิมไม่ค่ามินเลาบวชใส่สักเถอะกันล้อมตักเมื่อวะทิ้งต่อจุงจ้างเสียอาเมดิคอลดีพาร์ตเมนต์เละมุนดังดังสกินปฏิเลนเอ็มเอพีเตะเละอาฟีอาเปียงินาเจ้าหน่วยกดล้างอินะกันเชียดนะมินเลาปุยจังหวะยันอามีมาลินล้อมทัวซอยถี่เราไม่เลตะคันเล็กก็สวยเหมือนน้ำตาปอมินการิงะว่าเป็นวาดปุยามินไลน์นัดตู้จะจ้องเนี่ยนะคันหลอมถูก็สวยนักเมื่ออันนี้ส่วนหม้อเอาเลยในเตียงก็นั่งแบบนี้จันเนลโจรำดุงแหล่วางฟังชั่วฟอร์เรนบ่เนียงจุขัดเตียงทันโจด้วยคนแรงนี่เชียดกันต่อจุงจางเฮลเทียจันจินมินรอนเจต้ามินรอนโจต้ามินตอร์ปุยนัดถูเตะกันเครียดเทียนลอมทูกระสวยบกเกันลมไม่โออินเดียนะอุนชัดไม่พูดทางนู้นมินเปียะอีจุงอ่ะกันลมตักเซ็ตเซต้าควอร์ชุงเตะกันตัวปุยตักเซ็ตนี่ติปกันนั้นสวยเวดุอันนี้โอ้เล็กเกินนี่ปอบลอมดูตุกเก